ఆంధ్రప్రదేశ్ ప్రభుత్వం తెలుగు వాచకం 10 పదో తరగతి తెలుగు వాచకం నందలి పద విజ్ఞానం అర్థాలు నానార్థాలు పర్యాయ పదాలు విత్పత్తి అర్థాలు ప్రకృతి వికృతుల గురించి తెలుసుకుందాం. ఏపీ టెట్ అలాగనే డిఎస్సి 2024 రాయబోయే అభ్యర్థులకు ఈ వీడియో చక్కగా ఉపయోగపడుతుంది. పద విజ్ఞానం అర్థాలు: అంకురించు, మొలకెత్తు, పుట్టు. అంకురించు అంటే మొలకెత్తటం, పుట్టుట. అఖిలం, అశేషం, అంతా. అంగలార్చు, దుఃఖించు. అంగ్రులు, పాదాలు. అంబోధి, సముద్రం, కడలి. అనా, రూపాయిలో 16వ వంతు విలువ గల నాణెం. అతిథి, తిథి, వార నక్షత్రాలతో సంబంధం లేకుండా ఇంటికి వచ్చేవాడు. అధిగమించు, తెలియు, పొందు. దాటు, మించు. అనంతం, తరువాత. అనవుడు అనగా అన్నపుడు. అనృతం, అసత్యం. అపూపం, పిండి వంట, అప్పం. అభిగరించు, వడ్డించిన అన్నం మీద నెయ్యి చల్లు, చిలకరించు. అభిరమ్యం, చాలా అందమైన. అభీప్సితం, కోరినది, అభీష్టం. అమాంతం, అకస్మాత్తుగా, హఠాత్తుగా. అర్థం, ధనం. అర్ఘ్యపాద్యములు, చేతులు, కాళ్ళు, కడుక్కోవటానికి ఇచ్చే నీళ్ళు. అర్ధాంగలక్ష్మి, శరీరంలో సగభాగమైన లక్ష్మీ సమానురాలు, భార్య. అల్పము, సూక్ష్మం, కొంచెం. అవసరం, సమయం, వేళ. అసద్య స్థూలై, ఉనికి కోల్పోయిన వారై, సర్వం చెదరగొట్టుకున్న వారై. అస్మచ్చమూధవులు, మా సైన్యాధిపతులు. అహరం, ప్రతిదినం. అకంఠం, గొంతు దాకా. ఆగ్రహం, కోపం. ఆప్యాయత, ప్రీతి, ఇష్టం. ఆయతి, ప్రభావం. ఆయత్తం, సిద్ధం. ఆయువు, జీవితకాలం. ఆవరణ, ఆచ్ఛాదనం, మూత. ఆవేశపరులు, తొందరపాటు గలవారు. ఆస్పందితోష్టం, అదిరే పెదవి. ఇందుబింబాస్య, చంద్రబింబం వంటి ముఖం కలది, చంద్రముఖి. ఇనాం, బహుమతి, మాన్యం. ఇనుడు, సూర్యుడు.
ఈప్సితం కోరిక. ఉదరం పొట్ట. ఉద్యమం ప్రయత్నం. ఉద్ధృతి ఉద్ధతి గర్వం. ఉపద్రవం ఆపద. ఉపస్పర్శ స్నాన ఆచమానాదికాలు. ఉపార్జితం సంపాదించినది. ఉల్లాసం సంతోషం ప్రకాశం. ఎల్లి రేవు. ఏమరుపాటు అజాగ్రత్త. ఓర్పు సహనం. ఓష్టం పెదవి. ఔద్ధత్యం ఉద్ధతత్వం గర్వం పొగరు. కంకణములు వర్తులాకారాభరణాలు. కటకట అయ్యయ్యో కటకటపడు బాధపడు. కడ చివర. కందభోజులు దుంపలు తినేవాళ్ళు. కన్నుగవ కన్నుల జంట. కమ్రకరములు ఇంపైన చేతులు. కరంబులు చేతులు. కరవటంబు బరిణె గిన్నె. కలభాష అవ్యక్త మధుర భాష. కలమాధాన్యం ఒక జాతి వరి పంట. కలవళం తొట్రుపాటు. కల్వనము ఊహ. కాడు అడవి. కానాచి చిరకాల వాసస్థానం ఆదిమస్థానం. కుందాడు బాధ పెట్టినట్లు మాట్లాడటం. కుడుచు తాగు భుజించు. కుముదిని తెల్ల కలువ తీగ. కురుడి కొబ్బరికాయలో ఎండిన కొబ్బరి. కులిశం వజ్రాయుధం. కుసుమస్తబకం పూలగుత్తి పూలగుచ్చం. కూడలి నాలుగు దారులు కలిచే చోటు. కూర్మం తాబేలు. కృషించు బక్కటిల్లు సన్నగిల్లు. కేసరములు పువ్వులోని పుప్పొడి గల భాగాలు. కైరవం తెల్ల కలువ. కైరవషండం తెల్ల కలువల సమూహం. కైలు చేయు ధాన్యాన్ని తూర్పారబట్టి యజమానికి అప్పజించడానికి సిద్ధం చేయు. కొడిగట్టిన దీపాలు ఆరిపోవటానికి సిద్ధంగా ఉన్న దీపాలు. కొండాడు పొగడు స్తుతించు. కలుడు దుర్జనుడు దుష్టుడు చెడ్డవాడు. కన్నుడు దుఃఖితుడు. ఖేదం శోకం. గరిమ
శ్రేష్టత గొప్ప. గ్రక్కున వెంటనే. గురి లక్ష్యం. గొడుగు పాగలు. గొడుగులు గల పావుకోళ్ళు, కర్ర చెప్పులు. గోమయం ఆవు పేడ. గోరంత దీపం చిన్నగా వెలిగే దీపం. ఘన వనజాత లోచన. విశాలమైన తామర రేకులు వంటి కన్నులు గలది. ఘాతం దెబ్బ. చందనం గంధం. చట్టువం గరిటె. చమత్కారం నేర్పు. చెయ్యన వెంటనే త్వరగా. చరణద్వందం పాదాల జంట. చాడ్పు విధం. చిగురు బోడి చిగురుటాకు వంటి శరీరం గల స్త్రీ. చిరంతనుడు శాశ్వతుడు. చక్కర్లు అదే పనిగా చుట్టూ తిరగటం. చౌకబారు తక్కువ విలువ కలిగినది. చాత్రులు శిష్యులు విద్యార్థులు. చిన్న భిన్నమగు. ముక్కలు ముక్కలు అవు. చెల్లా చెదురవు. తునా తునకలవు. జానపదులు మనుష్యులు. పల్లెటూళ్ళ వాళ్ళు. బేజువు ఎర్రనిది ఎరుపు. జేవురు ఎర్రనిది ఎరుపు. జ్వలనం మంట మండటం. జంఘ కాలిపిక్క. ఝరి సెలయేరు. తడయు ఆలస్యం చేయు. తడవ మారు మాటు సారి మొదటిసారి. తంత్రం ఉపాయం. తన్మయులు తత్స్యరూపమైన వారు. తమను తాము మరచిన వారు. తమం చీకటి. తర్కం ఊహ. కారణం కోరిక ఒక శాస్త్రం. తాపసులు తపస్సు చేసుకునేవారు. తారక చుక్క. తారాడటం ఎరుగులాడటం జీరాడటం. తాల్మి క్షమ ఓర్పు. తిమిరం చీకటి. తుల్యం సమయం సమము సరి. తొంటి తొల్లి మొదటి తొలుత. తొరుగు విడుచుట త్యజించుట. దమ్మిడి అన్నిటికంటే తక్కువ విలువ గల నాణెం. రెండు కాసుల నాణెం. దిక్వతి దిక్వాలుడు. దివసం రోజు పగలు. దివసేంద్రుడు సూర్యుడు. దివి ఆకాశం. దీధితి కిరణం వెలుగు కాంతి. దుచ్చరితాలోచన చెడు తలుపు చెడ్డ ఆలోచన. దేవుళ్ళాట వెతుకులాట. ద్వాంకవాటం ద్వారబంధం తలుపు. నలిరేగి విజృంభించి. నిక్కం నిజం వాస్తవం. నిఖిల సమస్త అన్ని. నిచయం సమూహం. నిదాఘం వేసవి ఎండాకాలం. నిదానం మూల కారణం నెమ్మది. నిమిత్తం కారణం. నిర్జనం జనం లేనిది. నిశ రాత్రి. నిస్నాతుడు నేర్పరి. నిస్తంద్రుడు
కునికిపాటు లేనివాడు. నీవార ముష్టింపచుల్ సహజంగా పండే నివ్వారి ధాన్యాన్ని పిడికెడు తీసుకొని కడుపు నింపుకునేవాళ్ళు. నుతి పొగడ్త స్తుతి నెట్టుకొను పెరుగుతున్న నొక్కి అదిమి పట్టి. పంచజనుడు పాంచభౌతిక శరీరం కలవాడు మనిషి తీరుబడి తీరిక. పగిది విధం పనిచి నియమించి పంపి. పరహితార్థం ఇతరుల మేలు కోసం. పరాభవం అవమానం. పరామర్శ చక్కగా విచారించు. పరివారం పరిజనం. పరివ్రాజకుడు సన్యాసి సంసారం చేసేవాడు సంచారం చేసేవాడు. పాత్ర గిన్నె కథలో నాటకంలో వచ్చే ఒక వ్యక్తి. పారావారం సముద్రం. పారాశర్యుడు పరాశురుని కుమారుడు వ్యాసుడు. పుట్టుకురుపు క్యాన్సర్ ప్రణం రాచపుండు. పుయిలోడు వెనుదీయు సంకోచించు జంకు. పురంధ్రి కుటుంబ స్త్రీ. పులస్త్య బ్రహ్మ బ్రాహ్మమానస పుత్రుడు. పెక్కండ్రు చాలా మంది. పొదలు వృద్ధి చెందు పెరుగు వర్ధిల్లు. ప్రణమిల్లు నమస్కరించు. ప్రజ్ఞానం విశేష ప్రతిభతో కూడిన జ్ఞానం. ప్రక్షాళితంబు చక్కగా కడిగినది. బంతి వరుస పంక్తి సామూహిక భోజనానికి కూర్చున్న వాళ్ళ వరుస. బస్తీజనం పట్టణ వాసులు. బుద్భుదం నీటి బుడగ. బృహత్తరం గొప్పదైన. భత్యాలు ప్రతిరోజు భోజనానికి ఇచ్చే ద్రవ్యం. భక్షణం తిండి. భక్షించు తిను. భాసిల్లు ప్రకాశించు. భుక్తిశాల భోజనశాల. భూరుహం భూమి నుండి పుట్టినది చెట్టు. భృంగం తుమ్మెద. మిక్కుటం ఎక్కువ. మీలనము కళ్ళు మూయడం. ముక్కంటి మూడు కనులు కలవాడు శివుడు. మూలుగర్ర ఎడ్లను తోలడానికి వాడే ములుకోలు. ములుకి మొన తేలిన భాగం. మూర్ధం ఉన్నతమైనది. మెండు అధికం ఎక్కువ. మోడు ఆకురాలిన వృక్షం. మోహం అజ్ఞానం. మోక్షలక్ష్మి మోక్షమనే లక్ష్మి ముక్తి. మౌలి సిగ. మందకొడి సోమరి జడుడు చురుకుగా సాగకపోవడం. మంద్రం గంభీర ధ్వని. ముచ్చకంటి మీనాక్షి చేపల వంటి కన్నుల గల స్త్రీ. మతిహీనులు తెలివి లేని వాళ్ళు. మదీయ నా సంబంధమైన. మననం చింతన. మనోహరం ఇంపైన. మహాప్రస్థానం దీర్ఘ ప్రయాణం. లోకాంతరయాత్ర మరణం. మధుకర భిక్ష ఇల్లిల్లు తిరిగి అన్నం సేకరించుకోవడం. యాతన తీవ్రమైన వేదన నరక దుఃఖం. రజని రాత్రి. రవలి ధ్వని చప్పుడు. రుగ్ధత జబ్బు.
రుచిరం కాంతి, రేగి ఎగసి విజృంభించి, రోదసి భూమ్యాకాశాలు భూమి ఆకాశం, లలామ శ్రేష్ఠురాలు స్త్రీ, లసత్ ప్రకాశిస్తున్న, లాతి అన్యుడు అన్యము, లోచనం కన్ను, వర్ణభరితం రంగులతో నిండినది, వసించు నివసించు ఉండటం కాపురం ఉండటం, వాటిక వీధి, వాలం తోక, వాసము ఇల్లు, వ్యాసంగం కృషి పని, విచిత్తి విభజించటం వేరు చేయటం, విప్రులు బ్రాహ్మణులు, వీడు పట్టణం, వెరువు వెరుపు భయం, వెళ్ళి ప్రవాహం, వేదోక్తం వేదంలో చెప్పిన, శతాబ్దం నూరు సంవత్సరాల కాలం, శాంతుడు శాంతి గలవాడు, శిలోంచ ప్రక్రమములు శిలాప్రక్రమములు, పొలాల్లో రాలిన కంకులు గింజలను ఏరుకొని బ్రతికేవాళ్ళు, ఉంచ ప్రక్రమములు రోళ్ల దగ్గర చెదిరిపడ్డ బియ్యపు గింజలు ఏరుకొని జీవనం సాగించేవాళ్ళు, షండం సమూహం సంచయం సమూహం కూడిక, సంక్షిప్తం కుదించినది, సద్దు శబ్దం చప్పుడు, సర్వసోత్సాహం అధికమైన కోరిక అధికమైన వేగముతో కూడిన పూనిక, సర్వం మొత్తం సస్త్యం దేహబలం, సత్కృతి సత్కారం సన్మానం, సరిత్తు నది, సహస్రాబ్దం 1000 సంవత్సరాల కాలం, సాంధ్య సంధ్యా సమయ సంబంధమైన, సాధ్వి పవిత్రత శీలవతి, సాన్నిధ్యం సమీపం దగ్గర సన్నిధి, సుంత ఇంచుక ఇసుమంత కొంచెం, సుధాకరుడు చంద్రుడు, సూడిగములు చేతిగాజులు, సేచనం అభిషేకం, సైన్రించుట క్షమించు ఓర్చు, సౌదామిని మెరుపు, సౌరభం సువాసన, స్నిగ్ధం దట్టమైన చిక్కమైనది చిక్కనైనది, హితైషులు మేలు కోరేవారు, క్షుత్విపాసలు క్షుత్తు ఆకలి పిపాస, దప్పిక ఆకలి దప్పులు, నానార్థాలు, అన్యతం అసత్యం సేద్యం వాణిద్యం, అనృతం అసత్యం అసత్యం సేద్యం వాణిజ్యం, అమృతం సుధ నీరు ముక్తి, ఆశ కోరిక దిక్కు, కంకణం తోరణం నీటి బిందువు, స్త్రీలు చేతికి ధరించే ఆభరణం, కన్ను నేత్రము చూపు బండి చక్రము, కళ చదువు శిల్పం చంద్రునిలో 16వ వంతు, కాలం సమయం నలుపు చావు, కుండలి పాము నెమలి వరుణుడు, కులం వంశం జాతి ఇల్లు, కృషి సేద్యము యత్నము, గుణం స్వభావం వింటినారి, గురువు ఉపాధ్యాయుడు తండ్రి పురోహితుడు బృహస్పతి, చరణము పాదము పద్యపాదము కిరణము, నిట్ట ఒడుచు ఉప్పొంగు విజృంభించు రోమాంచితమగు, ఫలం పండు ప్రయోజనం సుఖం,
మిత్రుడు, స్నేహితుడు, సూర్యుడు. ముద్ర, గుర్తు, అచ్చువేయటం, ఒక అలంకారం. రాజు, ప్రభువు, చంద్రుడు, ఇంద్రుడు. లెస్స, శ్రేష్టం, యుక్తం, కుశలం. వనం, తోట, అడవి, జలం. వాసం, ఇల్లు, వస్త్రం, కాపురం. వివరము, వివరణము, రంధ్రము, దోషము. వీడు, ఇతడు, పట్టణము. వెళ్ళి, ప్రవాహం, పరంపర, తెలుపు. శరము, బాణము, నీరు, రిల్లు. శాఖ, కొమ్ము, చెయ్యి, వేదభాగము. సమయము, కాలము, ప్రతిజ్ఞ, సిద్ధాంతము. సూత్రము, నూలిపోగు, జంధ్యము, ఏర్పాటు. హరి, కోతి, ఇంద్రుడు, విష్ణువు. పర్యాయ పదాలు. అంబోధి, సముద్రం, కడలి, సాగరం. అనలం, అగ్ని, నిప్పు, జ్వలనం. అరణ్యం, విపినం, అడవి, అటవి, వనం. అన్నం, బువ్వ, కూడు, బోనం. అర్ధాంగి, భార్య, పత్ని, ఇల్లాలు. అహిమకరుడు, సూర్యుడు, భానుడు, రవి, భాస్కరుడు. ఆగ్రహం, కోపం, క్రోధం, అలక. ఆజ్ఞ, ఆదేశం, ఆనా, ఉత్తర్వు, నిర్దేశం. హాస్యం, ముఖం, ఆననం, మోము. ఎలుక, మూషికం, కనకం. కన్ను, అక్షి, చక్షువు, నేత్రం, నయనం. కప్ప, భేకం, దగ్గురం, మండూకం. కరి, ఏనుగు, గజము. కమలము, పద్మము, నలినము. కార్ముకం, విల్లు, ధనస్సు, శరాసనం, సింగిని. కైరవం, కలువ, కలారం, కుముదం, ఇందీవరం. కొండాడి, పొగడి, స్తుతించి, నుతించి. కోరిక, వాంచ, తృష్ణ, ఈప్సితం. కౌముది, వెన్నెల, చంద్రిక, జ్యోత్స్న. గిరి, కొండ, పర్వతం, అద్రి. గృహం, ఇల్లు, గేహం, నికేతం. చంద్రుడు, ఇంద్రుడు, శశాంకుడు, నిశాకరుడు. చాడ్పు, విధం, భంగి, రీతి, తీరు. చెట్టు, వృక్షం, తరువు, భూరుహం. తపస్సు, తమం. చీకటి, అంధకారం, ఇరులు. దయ, కృప, కనికరం, కరుణ. దేహం, శరీరం, తనువు, కాయం. ధరణి, భూమి, ధరిత్రి, పృథ్వి. నరుడు, మానవుడు, మనిషి, మర్త్యుడు. నలిరేగు, విజృంభించు, శలరేగు, విజృంభించు. నిక్కం, నిజం, సత్యం. పల్లె, ఊరు, గ్రామం. పవనము, గాలి, వాయువు, మారుతము. పసిడి, బంగారం, కాంచనం, పుత్తడి. పారాశర్యుడు, వ్యాసుడు, బాదరాయణుడు, కానీనుడు. పువ్వు, కుసుమం, పుష్పం, విరి. బ్రాహ్మణులు, ద్విజులు, విప్రులు, భూసురులు. భాగీరథి, గంగానది, జాహ్నవి, పావని. భోజనం, తిండి, ఆహారం, భోగం. మరణం, మృత్యువు, నిర్యాణం, చావు. మిన్ను, ఆకాశం, గగనం, నింగి. యశస్సు, కీర్తి, ఖ్యాతి. రవి, సూర్యుడు, దినకరుడు, ప్రభాకరుడు. రాత్రి, నిశ, రజని, యామిని. రుగ్ణత, జబ్బు, వ్యాధి, రోగం. వనిత, స్త్రీ, మహిళ, పడతి. వివరం, రంధ్రం, బిలం, కలుగు. వృక్షము, తరువు, చెట్టు, భూరూహం.
వెళ్ళి ప్రవాహం వెళ్ళువ. శివుడు, శంకరుడు, రుద్రుడు, భవుడు. సంఘం సమూహం, బృందం గుంపు. సుంతం ఇంచుక ఇసుమంతా కొంచెం. సూర్యుడు, రవి, అహిమకరుడు, భానుడు. స్మరణ తలపు, ఆలోచన బుద్ధి. వ్యుత్పత్తి అర్థాలు. అంగన శ్రేష్టమైన అవయములు కలది స్త్రీ. అమృతం మరణం పొందింపనిది సుధ. ఈశ్వరుడు స్వభావం చేతనే ఐశ్వర్యం కలవాడు శివుడు. కరీ తొండము కలది ఏనుగు. గురువు అంధకారమనే అజ్ఞానమును భేదించువాడు ఉపాధ్యాయుడు. చిత్రగ్రీవం చిత్రమైన వర్ణాలతో కూడిన కంఠం కలది పావురం. ఝరీ కాలక్రమంలో స్వల్పమైపోయేది ప్రవాహం. తాపసుడు తపస్సు చేసేవాడు ముని. దేహుడు దేహము కలవాడు ప్రాణి. పతివ్రత పతిని సేవించుటయే నియమంగా కలిగినది సాధ్వి. పక్షి పక్షాలు కలది పిట్ట. పవనజుడు పవనుని వలన పుట్టినవాడు హనుమంతుడు, అంటే వాయువునకు పుట్టినవాడు హనుమంతుడు. పార్వతి మహివంతుడనే పర్వతరాజు కూతురు పార్వతి. పుత్రుడు పున్నామ నరకం నుండి తల్లిదండ్రులను రక్షించేవాడు కుమారుడు. పురంధి గృహాన్ని ధరించేది ఇల్లాలు. భవాని భవుని భార్య పార్వతి. మిత్రుడు సర్వభూతాల పట్ల స్నేహం కలవాడు సూర్యుడు. ముని మౌనం దాల్చి ఉండేవాడు ఋషి. మూషికం అన్నాదులను దొంగిలించేది ఎలుక. మోక్షం జీవుణ్ణి పాశం నుండి విడిపించేది ముక్తి. వనజం వనంలో పుట్టినది పద్మం, అంటే నీటిలో పుట్టినది పద్మం. శివుడు సాధువుల హృదయాన శయనించి ఉండేవాడు మంగళప్రదుడు ఈశ్వరుడు. సన్యాసి సర్వము న్యాసం చేసినవాడు, అంటే సర్వాన్ని వదిలివేసినవాడు. సముద్రం చంద్రోదయం వలన ఎక్కువగా వృద్ధి పొందేది వాణ్ణి. ప్రకృతులు వికృతుల గురించి తెలుసుకుందాం. అంబ అమ్మ. ఆజ్ఞ ఆన. ఆర్యుడు అయ్యా. ఆసక్తి అసత్త. ఆహారం ఊగిరం. ఉపాధ్యాయుడు వజ్జ. ఈశ్వరుడు ఈశరుడు. కష్టం కస్తి. కవి కయి. కవిత కైత. కార్యమో కర్జమో. కావ్యం కబ్బం. కుడ్యం గోడ. కులం కొలం. గుణం గొణం. గుహ గొబ. గృహం గీము. గౌరవం గారవం. ఛాయ ఛాయ. జ్యోతి జ్యోతి. దోషం దోషం. ధర్మం ధమ్మం. నిద్ర నిదుర నిద్దుర. నిత్యము నిత్యలు నితాము. పక్షం పక్క. పక్షి పక్కి. పంక్తి బంతి. పట్టణం పట్టం. పుణ్యం పుణ్యం. పుత్రుడు బొట్టెడు. పుస్తకము పొత్తము. పుష్పం పువ్వు. ప్రాణం పానం. బంధువు బంధుగు. భాష భాష. భిక్ష భిచ్చం. భక్తి భక్తి. భాగ్యం భాగ్యం. బ్రహ్మ బొమ్మ బొమ్మ. యాత్ర జాతర. లక్ష్మి లచ్చి. లేఖ లేఖ.
రత్నం రతనం, రాట్టు రేడు, రాశి రాశి, రాజ్యి రాణి, వాటిక వాడ, విజ్ఞానం విన్నానం, విద్య విద్యే విద్య, శక్తి సత్తి, శాస్త్రము చట్టము, శ్రీ సిరి, సుఖం శుంకం సుఖం, స్వామి సామి. ఓకే, అందరికీ ధన్యవాదాలు.